หัวเดียวกินได้หมดหมู่บ้านจ้ะพี่น้องเอ้ย ว้า สองหัวซ้อนกันจ้ะ เบิ่ง พี่น้องเบิ่ง สองหัวซ้อนกันบ่สุดเนาะพี่น้องเนาะ เบิ่ง สวัสดีจ้า มื้อนี้ก็มาพ้อกับแอลลี่บ้านนาหลังคาสีเขียวคือเก่าเนาะจ้า มื้อนี้ก็สิพามากลมันแซงเด้จ้า พู้น เบิ่ง เบิ่งทางหลังข่อย สวัสดีท่านผู้ชมท่านแม่ งัวน้อย จ้า ก็สิเข้าป่ามันแซง กลมันแซงเนาะจ้า ผู้ใดเข้ามารับชมก็ขอบคุณหลายๆ เด้อจ้า ขอบคุณที่เป็นกำลังใจให้แอลลี่บ้านนาเด้อจ้า ขอบคุณที่มารับชมเด้อจ้า แอลลี่ก็กราบขอบคุณหลายๆ เนาะจ้า ไป เฮาก็สิย่างเข้าป่ามันแซงเนาะจ้า ห้าหัว สาม สี่ ห้า ห้าหัวจะจุกนี่ ติ่งหน่อยหนึ่งจ้ะ นั่นจ้ะ นี่จ้ะ ย่านหัว หัวเพิ่นใหญ่ โอ้ เอา แกวกเลย ลงหัวทางใต้ ดึงก็ออกแล้วจ้ะ ดินเพิ่น นั่น เอาออกแล้ว หากไม้ หากไม้จ้ะ หากไม้ สองหัวแล้วจ้ะ ดึงเอา สามหัว สี่หัว ห้าหัว หกหัว หกหัว เดี๋ยวเราจะมานับกันเนาะจ้ะ ว่าได้จักหัวทั้งหมด โอ้ สับซ้ำ หัวจ้ะ นี่ สองติ่งนี่จ้ะ โอ้ย คาหากไม้อีกแล้ว สองหัวแล้วจ้ะ สามหัวจ้ะ หัวกำลังเป็นตาแซ่บ เบิ่งหัวนี่จ้ะ เบิ่งหัว จ้ะ ออกมาเป็นหวีเลยจ้ะ หัวงามขนาดจ้ะ หัวงามขนาด มีห้าหัวเนาะจ้ะ หัวน้อยผสมหัวใหญ่จ้ะ มา เฮาก็มากลนกันจ้ะพี่น้อง กลนแฮงก็บ่ได้จ้ะ ย่านมันไปสับหัวอื่น หัวเพิ่น เสียหัวนี้ ก ก้นผิดน้อยเดียวก็ไปสับแล้วจ้ะ อยู่ติดกัน มันแซงก็ได้ นั่น ไปเสียดเขาอีก ได้ยินเสียงกุดกุด เบิ่งจ้ะ กะต่านี่ก็เต็มจ้ะ ผู้ใดเข้ามาแล้วก็เข้ามาชมแล้วก็ขอบคุณหลายหลายเด้อจ้า ฝากกดไลค์กดแชร์ให้แอลลี่เด้อจ้า เพื่อเป็นกำลังใจให้แอลลี่ คลิปหลังจากที่ก่นแล้วก็เมื่อยแล้วจ้า ก็สิพาเมียนะจ้า บาดนี้ พาเมียเฮียนนะจ้า ไปกินข้าวนะจ้า ดูมันแซงสิจ้า เหลือเยอะแยะมากมายนะจ้า ผู้ใดเข้ามารับชมแล้วก็ขอบคุณหลายๆเด้อจ้า อู้ เกลือมันแซง สิลืมกะต่ากะบุงอีก ลืมหมวกจ้ะมื้อนั้นน่ะ มื้อนั้นลืมหมวก โอ้ย ก็สิออกโซนนี่นะจ้ะมื้อนี้ สิออกไปนี่ ก็สิย่างไปนี่ ขอบคุณทุกท่านรับชม ขอบคุณทุกคำติชมเด้อจ้า แอลลี่กราบขอบคุณหลายๆ ขอบคุณทุกกำลังใจนะจ้า ที่เป็นกำลังใจให้แอลลี่ตลอดมา แอลลี่ก็กราบขอบคุณหลายๆเนาะจ้า คลิปนี้ก็สิลาไปด้วยเครือมันแซง ย่างมาก็เห็นอีกแล้วจ้ะ ลาไปด้วยเครือมันแซงเนาะจ้า มื้ออื่นเฮามาก่นอีกเนาะจ้า มื้ออื่นพ้อกันใหม่ สวัสดีจ้า